บอกมือใส่ใจกัน ต้องเสียคนซื้อจงสาม จงสามออกมานี่เป็น 是做火是面条，我们午饭是面条是火车包子。 包子。 我们晚饭一般是米饭。 米饭。 小学我们家周 周末。 周末有时候去饭店吃饭。我们下个 个周末 周末 会去。 会去一家北京饭店吃饭。 对，老师再读一遍。我们全家人都喜欢吃中餐。早餐我们一般吃粥或者面条。我们午饭吃炒面或者包子。我们晚饭一般吃米饭、炒菜。我们家周末有时候去饭店吃饭。我们下个周末会去一家北京饭店吃饭。Okay, we're gonna finish at 2:40, at 2:40. 10 minutes left, 10 minutes left. Okay. ເຫຼືອ 30. No, no, 10 minutes left. 8 minutes, 8 minutes. Okay. ไหนนักเรียนแปลหน่อยเดี๋ยว 我们全家人都喜欢吃中餐 中餐 แปลว่าอาหารจีน ครอบครัวนี้เขาชอบทานอาหารอะไรครับ เขาชอบทานอาหารอะไรนักเรียน